দূর মিয়া, তুমি হামাইবার সময় কইলা তুমারে ভাত খাওয়াইয়া দিতাম, অতার লাগি তো আমি আইয়া ভাত খাওয়াইরাম তুমারে। পেটর ভুক বেশি লাগি গেছে, তাইলে মনে আগুল তাগুল মাতরায়। ধরো, দেখি আ করো। দূর মিয়া, তুমার মাখানি ভাত আমি কেনে খাইতাম? আইও, আইও, আমরার গাউর ভিতরে, আমরার গাউর ভিতরে, আইও, আইও, গাউর ভিতরে। বিষয়টা বুঝলাম না, প্যাসেঞ্জার গেলা কই? ও বা ড্রাইভার ভাই, সিলেট যাইবা নি তুমি? সিলেট যাইতা নি ভাই? উঠউক্কা, উঠউক্কা। রিজার্ভ বা। রিজার্ভ নি? আচ্ছা, উঠউক্কা, উঠউক্কা। ও বা, তুমি কইরা সিলেট যাইতা, সিলেট যাইবা কিলা বা? সাইডো বা নু হরতাল। হরতালর মাঝে কিলা যাইমু, ইখান আপনার চিন্তা করা লাগতো না। আমার গেলাসো গ্রিল মারা আছে ভাই, চিন্তা করা লাগতো না। ও বা, তুমি তো তুমার গাড়িত পিঞ্জিরা লাগাই দিছো, পরে আমারে কিতা করবা? আরে বাবা, অততা চিন্তা করা জাগা, তে হরতালর মাঝে কিতা লাগি বারইয়া আইয়া আমারে জ্বালাইরায়। যাওগি রে বাবা, এখন আমারে কি গাছ ইটা মারি দিব, বাবা যাওগি, ও ভাই সুজা যাওগি রে বাবা। ই কুন মুসিবতো পড়লাম রে বাবা, গাড়ি চালাইয়া কিতা কুন এক পাপ করলাম। কুন ব্যবসা করতাম? হোটেল ব্যবসা তো লাভ নাই, খালি লস আর লস। কাস্টমারে আইলো, দুইটা খাইলো, আর কত নানান ধরনর মাত মাতে। ইয়া, যে পেটো ভুক লাগছে। ও বা ভাই, দেখি চাইন চাইরটা ভাত খাওয়াইয়া দেও, সুন্দর করি আত ধুইয়া দিও। কও চাইবা, ওই দেখো আর একটা বেজাল। কত সুন্দর আল্লায় আত দিয়া দিছইন, হে খাইতো। এখন কয় আমি বুলে তারে খাওয়াইয়া দিতাম। আচ্ছা, যাও, কিতা করমু, প্রথম কাস্টমার, বিদায় দিয়া তো লাভ নাই, দেখি খাওয়াইয়া। পয়লা চক্কর তুরা করি ভাত দিলাই, হাসি যদি ছানিয়া ফালাই দেয়, তে তো আমার লস অইযিবো। তরকারি কিতা দিতাম, কও চাইবা, গরু মাংস দিলাই। ও তো কইছইন বেটার কারবারটা। কইলাম ও বেটারে পেটো ভুক বেশি লাগছে। অর্ডার দিলাম, কইলাম আমি খাইতাম। এখন দি বেটা তার প্লেটো বেটার লইলা। আমার কিতা কাস্টমার করি বেটার আছে মনো অর না নি? ও বা ভাই, ও ভাই, একটু চাপো। বুঝলাম না বিষয়টা, বেটা দি ভাতত মাখাইয়া লইয়া আইলো। ও বা, তুমারে আমি অর্ডার দিয়া আইলাম, আমি ভাত খাইতাম। তুমি দেখি তুমি খাওয়াত বই গেলায়। আমারে কিতা কাস্টমার করি মনো অর না নি? না কিতা আমার বেশি পেট ভুক লাগি গেছে? দূর মিয়া, তুমি হামাইবার সময় কইলা তুমারে ভাত খাওয়াইয়া দিতাম, অতার লাগি তো আমি আইয়া ভাত খাওয়াইরাম তুমারে। পেটর ভুক বেশি লাগি গেছে, তাইলে মনে আগুল তাগুল মাতরায়। ধরো, দেখি আ করো। দূর মিয়া, তুমার মাখানি ভাত আমি কেনে খাইতাম? তুমারে কইছি নি আমারে মাখাইয়া খাওয়াইয়া দেও? দূর মিয়া, তুমার ইনার আমি ভাতও খাইতাম নায়, যাইয়ার গিয়া। ওবা, গুসা করো না, আমারে ভালা লাগতো না। দূর মিয়া, দেখি আর টানিও না, ছাড়ো। হে, ভাত এগুন মাখাইয়া দেখি, এখন তুমি যাওগি। ওবা, ওবা, ওবা। না, না, আমারে আর খাওয়াইয়া দেওয়া লাগতো নায়। তুমার অত পাগলামি লাগি মিয়া, তুমার ইনো কাস্টমার অইন না। বুঝলাম না রে বা, কইলো আইয়া হামাইবার সময় ভাত খাওয়াইয়া দিতাম। তে তো ইখান বুঝাইয়া কইতো না নি, ওবা চাইরটা ভাত দেও আমি খাইতাম। এখন এই অপরাধ অই গেছে নি আমার, অতটা ভাত আমার নষ্ট করছে। আর একদিন আমার দোকানো আইলে জাগাত উবা করাইয়া বিল লইমু। ই কিতা বে, আইজ দেখি রাস্তা বড় নিরাই। যাউক, আমার মনর আশা খান আইজ পুরাইলাই। ইলা চান্স আর কুনুদিন পাইতাম নায়। আইজকুর লাখান খুশি আমি আর কুনুদিন অইছি না। যাও রে বেটাইন, ও দেখো। আহা হা, যে বাতাস লাগের দে। সকাল আও রে, সকাল আও, এই বেটা দেখি রাস্তার মাঝে উতরি রইছে, সকাল আও, সকাল আও। ওই মিয়া, তুমি রাস্তার মাঝে উতরি রইলা কেনে? ইয়া আল্লাহ, ইয়া আল্লাহ, তুমার লইয়া রে বা, ই রাস্তার মাঝে হুতনো কেনে? মাতিও না রে বা, ইলা চান্স আমি কুনুদিন পাইছি না। আমার মনো বড় আশা রে বা, আমি রোডো হুততাম। আখতা দেখিয়ার আইয়া বারইয়া বার থাকি, রোড একবারে খালি। অউ আমার মনর আশা খান আইজ ফুরাইরাম, বুঝছো নি? দূর মিয়া, মানষর মনর মাঝে আইজ অত আহাজারি দিন যার, আর তুমার মনর মাঝে ফুর্তি দিন যার নি। উঠো মিয়া, দেখো না, ইয়া আল্লাহ, ইয়া আল্লাহ, ই কি অবস্থা রে বা? তুমারে লইয়া মিয়া বড় জ্বালার মাঝে আছি। যাও মিয়া, আমি তো কইছি মিয়া আর কুন গাড়ি মারিয়া গেছি গো বা, যাও মিয়া, সোজা দৌড়ো। আর আইও না বাজারে দিবার, সোজা বাড়িত যাও।